ఫ్రెండ్స్, వెల్కమ్ బ్యాక్ టు మై ఛానల్ శ్రీ టాక్స్ తెలుగులో. ఎలా ఉన్నారు అందరూ? నేను చాలా బాగున్నాను. ఇవాళ నా ఛానల్లో టాపిక్ వచ్చేసి హోమ్ రెమెడీస్ ఫర్ కాఫ్ అండ్ కోల్డ్ ఫర్ బేబీస్. సో యాక్చువల్గా నేను ఈ టాపిక్ ఎందుకు షేర్ చేసుకుందాం అనుకుంటున్నా అంటే, రీసెంట్గానే సహా బాగా సఫర్ అయింది. దానికి జలుబు అయింది అండ్ బాగా దగ్గుతుంది కూడా. ఇప్పుడు చాలా వరకు కంట్రోల్ అయిపోయింది. అందరు మామ్స్ అండ్ డాడీస్ ఇది కామన్ ప్రాబ్లం, వాళ్ళు ఫేస్ చేసే ప్రాబ్లం. అందుకని చెప్పేసి నేను కొన్ని నేనేం రెమెడీస్ యూజ్ చేశాను, ఇంకేం రెమెడీస్ యూజ్ చేయొచ్చు అని చెప్పేసి నేను షేర్ చేసుకోబోతున్నాను. సో చూసేద్దామా. ఫస్ట్ రెమెడీ వచ్చేసి మెడికేటెడ్ ఆయిల్. ఇది నేను ఇంట్లోనే ప్రిపేర్ చేశాను. యాక్చువల్గా దీన్ని నేను గూగుల్ చేశాను. ఫస్ట్ నేను మస్టర్డ్ ఆయిల్ తీసుకొని దాన్ని కొంచెం కాగాక దాంట్లో గార్లిక్ పీసెస్ కొన్ని వేసాను. గార్లిక్ పీసెస్ కొంచెం లైట్గా బ్రౌన్ అయ్యాక దాంట్లో కొంచెము ఓమ, ఆ తర్వాత కొన్ని మెంతులు వేసి అవి కూడా కొంచెం అయ్యాక తీసేసి కొంచెం నూనె చల్లారిన తర్వాత దాన్ని ఫిల్టర్ చేశాను. ఫిల్టర్ చేసి ఎయిర్ టైట్ కంటైనర్లో స్టోర్ చేశాను. సో దీన్ని పాప పడుకునేటప్పుడు మంచిగా ఛాతీ దగ్గర, వెనకాల, అరిచేతులకి, అరికాళ్ళకి రాసి మంచి నిండా కప్పి పండబెట్టానండి. దాదాపు కంట్రోల్ అయిపోయింది. ఇది పిల్లలకి మాత్రమే కాదు, ఇది అడల్ట్స్కి కూడా పనిచేస్తుందంట. సో నేను అది చదివాను. సహకైతే బాగా వర్కౌట్ అయింది. సో ఇంకా అంటే పెద్దవాళ్ళు అంటే ఇంకా నేను ఎప్పుడైనా ట్రై చేస్తాను. నెక్స్ట్ రెమెడీ వచ్చేసి సెలైన్ డ్రాప్స్. సో అవి మెడికల్ షాప్స్లలో దొరుకుతాయి. అవి ఓవర్ ద కౌంటర్ డ్రగ్స్ అవి. సో సెలైన్ డ్రాప్స్ వేస్తే ఏంటి అంటే లోపల ఉన్న ప్లెగ్గమ్ అంతా, ఆ మ్యూకస్ అంతా కూడా అది కొంచెం లిక్విడ్ ఫామ్లో అయిపోయి మొత్తం వెళ్ళిపోతుంది. సో ఇది కూడా వాడచ్చు. అండ్ నెక్స్ట్ వచ్చేసి స్టీమ్. మనము స్టీమ్ పెట్టినట్టయితే సో ఓన్లీ వాటర్ స్టీమ్ అయినా పెట్టచ్చు, లేదా నేనైతే మ్యాక్సిమం ఓమ వేసిన వాటర్లో కొంచెం ఓమ వేసి మంచి కాగబెట్టేసి ఆ స్టీమ్ని హెడ్ దగ్గర పెడితే, అంటే కొంచెం దూరం పెట్టాలి, దగ్గర కాదు. సో వాళ్ళకి అందేటట్టు పెడితే మాత్రము నోస్ అనేది, నాస్ట్రిల్ అనేది ఫ్రీ అవుతుంది. సో అప్పుడు వాళ్ళకి కొంచెం ఈజీగా బ్రీత్ తీసుకుంటారు. నేను ఇది సహకి ఈ టిప్ యూజ్ చేశాను. సో దాదాపు తనకి నాస్ట్రిల్ కొంచెం క్లియర్ అయ్యి కొంచెం బ్రీతింగ్ కొంచెం ఈజీ అయింది ఆ జలుబు టైంలో. సో స్టీమ్ యూజ్ చేసుకోవచ్చు, ఐదర్ ఓన్లీ వాటర్ కానివ్వండి లేదా ఓమా వాటర్ కానీ. అండ్ నెక్స్ట్ వచ్చేసి తులసి లీవ్స్. సో యాక్చువల్గా తులసి లీవ్స్ నేను యూజ్ చేశాను. ఒక 4 to 5 తులసి లీవ్స్ తీసి దాన్ని దంచేసి మంచి దాంట్లో జ్యూస్ వస్తుంది కదా, ఒక 4 to 5 డ్రాప్స్ వేసాను, టంగ్ పైన వేసాను. సో దీనివల్ల కఫ్ తగ్గింది, ఇమ్మీడియట్ రిలీఫ్ ఇచ్చింది కఫ్కి. అది కూడా నేను చేశాను, ఇమ్మీడియట్ రిలీఫ్ వచ్చింది. అసలు నేనే షాక్ అయ్యాను, ఏంటి ఇంత తొందర రిలీఫ్ ఇచ్చింది, అసలు తులసి ఇంత వర్కౌట్ అవుతుందా అని. సో ఇదొక టిప్. అండ్ నెక్స్ట్ వచ్చేసి జైపాల్ పేస్ట్ అనేది ఒకటి ఉంటుందంట. యాక్చువల్ నేను ఇది వాడలేదు, నేను ఇది గూగుల్ చేశాను కాబట్టి నేను మీకు చెప్తున్నాను. జైపాల్ పేస్ట్ని గీలో వేయించి దాన్ని ఇస్తే మ్యూకస్ అనేది, ప్లెగమ్ అనేది మొత్తం కూడా వాళ్ళ మోషన్లో వెళ్ళిపోతుందంట. సో ఇది వచ్చేసి ఒకటి. ఇది నేను ఈ టిప్ నేను వాడలేదు, బట్ నేను గూగుల్ చేశాను కాబట్టి నేను మీకు చెప్తున్నాను. అండ్ నెక్స్ట్ వచ్చేసి వీలైనంత వరకు కొంచెం మసాజ్ చేయాలి, ఆయిల్ మసాజ్ చేస్తే ఏంటంటే బాడీలో ఉన్న పోర్స్ ఓపెన్ అయ్యి వాళ్ళకి కొంచెం మంచిగా పోర్స్ ఓపెన్ అయ్యి ఈజీగా ఉంటుంది బ్రీతింగ్ అనేది. సో ఇదొకటి. అండ్ నెక్స్ట్ వచ్చేసి ఒకవేళ ఎక్కువ ఉంటే మాత్రం షవర్ ఆపండి, జస్ట్ స్పాంజ్ బాత్ ఇస్తే చాలు. సో షవర్ చేయకపోవడమే బెటర్, జలుబు ఎక్కువయ్యే ఛాన్సెస్ ఉన్నాయి. అండ్ నెక్స్ట్ వచ్చేసి హాట్ లిక్విడ్స్. హాట్ అంటే కొంచెం వామ్ లిక్విడ్స్, వీలైనంత వరకు లిక్విడ్స్ వామ్గా ఇస్తుంటే కొంచెం ఇది క్లియర్ అవుతూ ఉంటుంది. సో వాళ్ళకి కొంచెం ఏంటంటే రిలీఫ్గా అనిపిస్తుంది జలుబు టైంలో. అండ్ లాస్ట్ వన్, వాళ్ళకి బ్రీతింగ్ తీసుకున్నప్పుడు జలుబు టైంలో కష్టంగా ఉంటుంది కాబట్టి వాళ్ళని కొంచెం ఎలివేటెడ్ పొజిషన్లో పడుకోబెట్టాలి. అంటే వాళ్ళని ఎప్పుడు ఇలా ఈ పొజిషన్లో పడుకోబెడతాము, కానీ కొంచెం జలుబు టైంలో కొంచెం ఇలా స్లాంటింగ్లో ఇట్లా హెడ్ అనేది కొంచెం పైకి వచ్చేటట్టు ఇలా పడుకోబెడితే, అంటే కింద మెత్త వేయడం కానీ ఇలా పడుకోబెడితే ఏంటంటే బ్రీతింగ్ అనేది ఈజీగా తీసుకోవచ్చు.
లాస్ట్ బట్ నాట్ లీస్ట్ బ్రెస్ట్ ఫీడింగ్ మదర్స్ అయితే ఎంత వీలైతే అంత మిల్క్ ఇవ్వడం బెటర్. ఎందుకంటే ఆ మిల్క్లోనే ఎన్నో యాంటీబాడీస్ ఉంటాయి. సో ఇమ్యూనిటీ అనేది చాలా పెరుగుతుంది బేబీస్కి. సో ఎంత వీలైతే అంత బ్రెస్ట్ ఫీడింగ్ చేయడం ఒక టిప్. ఇవ్వండి రెమెడీస్. సో ఏంటి అంటే ఈ రెమెడీస్ అన్నీ కూడా స్టార్టింగ్ అంటే తక్కువ ఉన్నప్పుడే, జలుబు కానీ దగ్గు కానీ తక్కువ ఉన్నప్పుడే యూజ్ అవుతాయి. అంటే సివియర్ అవుతుంది అంటే మాత్రము పీడియాట్రిషియన్ని కన్సల్ట్ చేయడమే చాలా చాలా బెటర్. అంతేగాని ఈ రెమెడీస్తో తగ్గిపోతుంది అని సివియర్ అయ్యేదాకా చూడొద్దు. సో ఇది జస్ట్ నా సజెషన్ అండ్ నా ఒపీనియన్ కూడా. తక్కువ ఉన్నప్పుడు ఈ రెమెడీస్ అన్నీ వాడండి. ఒకవేళ సివియర్ అవుతుంటే మాత్రము బెటర్ కన్సల్ట్ ద పీడియాట్రిషియన్. సో ఇవ్వండి రెమెడీస్. సో ఈ వీడియో మీకు నచ్చినట్టయితే లైక్ చేయండి, షేర్ చేయండి, కమెంట్ చేయండి అండ్ నా ఛానల్ని సబ్స్క్రైబ్ చేయండి. ఇంకా మీరేమన్నా నాకు సజెస్ట్ చేయాలి అనుకుంటే యూ కెన్ సజెస్ట్ మీ. డెఫినెట్గా నేను ఫాలో అవుతాను, ఇంకేమైనా వీడియోస్ ట్రై చేస్తాను. అంటిల్ దెన్ బాయ్.